ފަސޭހަ ފޮޓޯއެއް ނެގޭ މީހެއްވެސް މި ދުނިޔެ މަތީގަ މަދުވާނެ. ދުނިޔޭގެ ޝާޔާ ނުޖައްސާ ޕޯޒެއް މީހަކަށް ޖެއްސޭނެހެނެއް ހިޔެއްނުވޭ. ފެޝަނާ ފަރިވުމަށް ހިތުގަ އޮންނަ ލޯތްބާ އެއްވަރަށް ޝާޔާއަކީ އޭނަ ލޯބިވާ މީހުންދެކެ އިންތިހާޔަށް ލޯބިވެސް ވާން އެނގޭ ކުއްޖެއް. އެކަމަކު މައްސަލަޔަކީ ކިތަންމެ ލޯބިވިޔަސް އެ ގުޅުން މާ ގިނަ ދުވަހަށް ދެމިގެން ނުދާކަން. ދެން އެ ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ އެވާ ލޯބި އޭނަގެ ސޯޝަލް މީޑިއާއަށް ބަރާބަރަށް އަޕްޑޭޓް ވަމުން ދާނެ. އަދި ހަމަ ރުޅިވާއިރަށް އެއް ހަފްތާ، ބަރާބަރު އެއް ހަފްތާ އޭނަ ހޭދަކުރާނެ އެ ފޮޓޯތައް ޑިލީޓް ކުރުމުގަ. ރުޅިވާ ރީޒަންސް އިނގެން ބޭނުންތަ؟ I like. މީ ފިއްޓެ، ފިޒާމް. މީ ޝާޔާގެ ކޮލެޖްގައި ޑާންސް ކޮރިއޮގްރާފް ކޮށްދޭން އައި ސޮރެއް. ނެށުން ރީތިވެގެން ލޯބިވީ. 330. 330 ރުފިޔާ. 330 އޭ؟ މައްސަލަޔަކަށްވީ 330އަށް 330 ކިޔުން. ގޯހެއް ނޫނެއްނު މައްސަލަ. މީ ދޮނާ، އުޝާމް. މީ ޝާޔާއަށް ރީތިވެގެން އޭނަ ލޯބިވި ސޮރެއް. މީރު. މީނަ ރީއްޗޭ. އެކަމު މައްސަލައަކަށް މިވީ މީނަގެ ފަރާތުން ފެނުނު އެހެން އެއްވެސް ކަމެއް ރީތި ނޫންވީމަ. ބޭބީ! މީ ޝިމާލް، އެންމެ ފަހުގެ ލޯބިވެރިޔާ. ދެން ލޯބިވި ރީޒަން ތި ފެންނަނީ. ކޯޗެއްތަ ތިހިރީ ލާފަ؟ އަދި އެއްޗެއް ނުލެވެން. ތިއެއް ނޫނޭ، މި އިންސްޓަގްރާމަށް ބޭބީ ތިލީ ފޮޓޯ ޝާޔާގެ މޭކަޕް ވެސް ނުކޮށޭ ހުރީ. މައި އެވްރިތިން ޖަހާފަ އިން ފޮޓޯ ދޯ؟ މައި އެވްރިތިން އޭ؟ މީ ކުދިން ޕުއްޕުކޮޅެއް ލާފަސް މައި އެވްރިތިން ޖެހީމަ ނިމުނީ ދޯ؟ ޝާ ހުރީ ހަދާހެން ނޫނަސް އެ ފޮޓޯގަ. ޑިލީޓް ކުރޭ. ނުޖެހޭ ލާކަށެއް އިނގޭ. ޑިލީޓް ކުރޭ. ޑިލީޓް ކުރޭ. ހަމަ މިހާރު ޑިލީޓް ކުރޭ އޭތި. ބޭބީ ހަމަ ރަނގަޅަށް ވެސް އިނގޭނެ ޝާ އެޕްރޫވް ކޮށްފަ ނޫނީ ފޮޓޯއެއް ނުލަންކަން، ވަކި އޭންގަލަކުން ހުރެފަ ނޫނީ ނުލަންކަން. މޭކަޕް ނުކޮށް ހުއްޓަސް ވަރަށް ލޯތްބޭ. މޭކަޕް ނެގެން ޝާ ވަކިކުރަން ވެސް ތި ފޮޓޯގަ. ޑިލީޓް ކުރޭ މިހާރު. And we are done. ދެން މީނަގެ ޗެޕްޓަރ މި ނިމުނީ ކީއްވެގެންކަން އެނގިއްޖެއްނު. ދިރިއުޅުން ޝާޔާ މާނަކުރަނީ މަޖާގަނޑެއްގެ ސިފައިގަ. ކައިވެނި މީ ހަމައެކަނި އޭނަޔަށް ނަލަވެލައިގެން މީހުންގެ ސަމާލުކަން ހޯދަން ރީތި ފޮޓޯކޮޅެއް ނަގާލަން ދާ ހަފްލާއެއް. ކައިވެނި ކުރުމަށް ދެކޭ ހުވަފެނުގަ ބައިވެރިޔާޔަށްވުރެން ބޮޑަށް އޭނަ ލާނެ ހެދުމާ ޕާޓީގެ ފުރިހަމަކަން އަބަދުވެސް ސިފަކޮށްދޭލެއް މާ ފުރިހަމަވާނެ. ބޭބީ! މީ ނާއިލް، ޝާޔާގެ މިހާރުގެ ލޯބިވެރިޔާ. މީ މިޒަމާނުގަ އަތްފުނާ އަޅައިގެން ވެސް ނުލިބޭނެ ފަދަ ޒުވާނެއް. މައިންބަފައިން ބޭނުންވި ދާއިރާއިން ކިޔެވި ނަމަވެސް. އާ، ޒެކްއޭ އެހެރީ. ޒެކްއާ ނާއިލްއަކީ އެންމެ ކުޑައިރުއްސުރެން ވެސް ބެސްޓް ފްރެންޑްސް. އެހެންވެ ޒެކް އެހެރީ ކައިރީގަ. ޒެކަކީ ނާއިލްގެ އެންމެ ބޮޑު ސަޕޯޓް.